날로 찍어. 이거만 이제 서서히 만들지. 우차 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 오늘은 날씨가 너무 춥다, 그치 여보? 지금 여기 몇 도야? 영하 10도. 영하 10도? 오, 불이 아직 안 꺼지고 있네. 두 개 더 넣어놓고. 굵은 걸로 넣어. 그럼 밤에 다시 안 넣어도 되잖아. 한 번 더 넣어야 돼? 아이고, 됐어. 오늘 저녁 따뜻하겠다. 두 개 더 넣어놓고. 땡 쳐야 되겠다. 그만 넣어야 돼. 그래도 많이 들어간다. 거기에. 응? 많이 들어가. 불구멍 꿀뚝 조절하는 거. 한데 흥분을 좀 내려놓고. 아, 여기 불문 조절하는 거. 이제 여기는 끝. 밖에서 이제 장작을
불을 떼면 요 난로가 요 벽을 통과해서 난로가 집 안으로 들어와 있는 모습. 이렇게 하면 실내가 굉장히 따뜻하고 이거는 불구멍 조절하는 손잡이입니다. 요 난로는 우리 집에서 직접 만든 난로예요. 정말 따뜻하고 좋아요. 여기는 고구마를 구워 먹을 수 있는. 여기 고구마 몇 개 집어넣어 놓을걸. 고구마 씻을까? 네. 몇 개 집어 놓으면 이따 저녁에 간식. 약혼이라? 위에는 약혼이고 밑에는 고구마. 이게 다 약혼이야? 아니에요. 밑에 고구마 있어요. 이 약혼인데? 그 약혼도 있고 고구마도 있어. 봉다리야? 봉다리. 어머니가 주신 고구마. 이 고구마 맞나? 군뱅이가 먹었어 고구마. 건배 먹어도 고구마 진짜 너무 맛있는 고구마. 우리 어머니가 자식들을 위해서 농사 지어가지고 한 집에 한 박스씩 주신 따뜻한 우리 어머니. 이 주전자에는 여주와 여보, 주전자에 우리 여주랑 뭐였지? 뭐더라 이게? 여주. 짝두콩. 짝두콩하고 여주하고 이렇게 끓여가지고 먹고 지금 이렇게. 뜨거라. 저녁 간식은 고구마 딱입니다. 짠! 고구마가 다 익었습니다. 콩고구마. 저녁 간식입니다. 여기는 3시 반이면 해가 다 넘어가거든요. 5시만 되면 깜깜한 밤이에요. 하나에 한 개씩. 조금 있다가 군고구마로 간식 먹어야죠. 잘 익은 것 같은데. 되게 잘 익었어. 빨리 익어. 오. 불이 좋아서. 와, 조금 더 빨리 꺼냈어야 될 것 같아. 맞네. 조금 너무 익었다. 응? 수분이 많이 증발돼. 이게 센서가 시간이 다 돼가지고 벌써 가버렸네. 와, 이게 조금 늦게 꺼냈어, 그치? 그러게. 수분이 좀 있어야 맛있는데. 일단 이거부터. 당신 먹는 거 찍으니까 먹방 찍는 거 같아. 형님아, 맛있나? 말 시키지 마라. 진짜 맛있다. 너무 맛있어서 말 시키지 말라는 거야. 예. 역시 고구마는 굽어 먹어야 맛있다. 맞아. 주방에 불도 켜놓으면 되지.
당신도 먹어. 먹어야지. 당신 거는 내 거야지. 산발이를 빨리 봐야 돼. 그러니까 맛있어. 맛있어. 보기만 해도 내게 더 맛있어 보여.